당뇨, 신장병 서로 다른 병이라 생각해 식단도 따로 찾으시죠. 하지만 이 접근은 근본적으로 틀렸습니다. 질병은 언제나 계통의 붕괴로 시작됩니다. 장이 무너지면 독소가 혈류로 유입되고 1차 해독 기관간이 과부해 걸립니다. 병명은 달라도 몸속에선 같은 실패가 반복됩니다. 이 악순환을 끊는 답은 복잡하지 않습니다. 자연 식재료를 익혀서 단계적으로 회복시키는 것. 첫째, 익힌 녹색 나물은 독소를 흡착해 배출시킵니다. 둘째, 익힌 뿌리 채소는 지친 간의 해독을 돕습니다. 셋째, 조리한 버섯은 장벽 기능을 복원합니다. 이것은 유행이 아닌 임상에서 확인된 회복 공식입니다. 이 기초 체력이 없으면 복한약도 버텨내지 못합니다. 흡수되지 못한 약은 또 다른 부담이 됩니다. 밑 빠진 독에 약을 붓지 마십시오. 내 몸이 약을 받아낼 수 있는 그릇을 먼저 복원하는 것. 그것이야말로 진짜 건강을 챙기는 첫 번째입니다.